7호. 야. 축하드립니다. 고마워. 다들 고생했어. 수고했어. 고생했어. 조금만 하시고요. 아, 꼭. 야. 아, 감사합니다. 룸메이트로서 축하드립니다. 고맙다, 야. 일단 이 영광을 먼저 우리 달려라 방탄을 사랑해주시는 우리 아미 여러분들께 이 영광을 돌리고요. 또 멋지게 또 제작해주시는 우리 호프 감독님. 감사드리고요. 그리고 또 호감의 기상, 또 오디오 부분이지 않습니까? 또 우리 오디오 감독님께. 사랑해요. 감독님 들으시죠. 사랑해요. 감독님 사랑해요. 축하드립니다. 축하드립니다. 좋아. 정말 제이홉이 정말 굉장히